ఎంఎండి న్యూస్ కు స్వాగతం. నా పేరు రజిత. సింగనమల మండలం చిన్న జలాలపురం సూర్యనారాయణ రెడ్డి మరియు తరిమెల గ్రామానికి చెందిన ఓబులమ్మ నిన్నటి రోజున పాము కాటుతో మరణించారు. ఇవాళ కుటుంబ సభ్యులను పరామర్శించి అన్ని విధాలా అండగా ఉంటామని మనోధైర్యం నింపిన ఎమ్మెల్యే శ్రీమతి జొన్నలగడ్డ పద్మావతి, రాష్ట్ర పాఠశాల విద్యా నియంత్రణ పర్యవేక్షణ కమిషన్ సీఈఓ ఆలూరు సాంబశివారెడ్డి చిన్న జలాలపురం గ్రామానికి చెందిన సూర్యనారాయణ రెడ్డి పార్టీ కార్యకలాపాల్లో చురుగ్గా వ్యవహరించేవారని, పార్టీకి ఎల్లవేళలా సేవలు అందించారని, కార్యక్రమంలో పాల్గొని పార్టీకి సేవలు అందించారని, ఆయన మరణం పార్టీకి తీరని లోటని పద్మావతి గారు చెప్పారు. అలాగే గత సంవత్సరం సింగనమల మండలంలో ఎంతో ప్రసిద్ధి చెందిన గంపమల్లయ్య స్వామి కొండకు కాలినడకన వెళ్లినప్పుడు సూర్యనారాయణ రెడ్డి తనతో పాటు వచ్చారని ఆమె గుర్తు చేసుకున్నారు. తరిమెల ఎస్సీ కాలనీకి చెందిన ఓబులమ్మ కుటుంబానికి వైఎస్ఆర్ బీమా మరియు ప్రభుత్వం నుంచి వచ్చే సంక్షేమ పథకాలు వచ్చేలా కృషి చేస్తానని చెప్పారు.